हेलो फ्रेंड्स, वेलकम टू गवर्नमेंट जॉब्स अड्डा यूट्यूब चैनल। सो एवरैते चैनल की फर्स्ट टाइम विजिट चेस्तुन्नारो तप्पकुंडा सब्सक्राइब अवंडी, अलागे पक्कने बेल ऐकान कनबड़ती, सो अदि प्रेसिडेंट द्वारा नेनु वीडियो अपलोड चेयगाने मीकु नोटिफिकेशन अनेदि रावडम जरुगुतुंदी। सो ई रोजु मनं सीरीज अनेदि कंटिन्यू चेस्तुन्नाम कदा, इंपारटेंट अर्थमेटिक क्वेश्चन्स एवैते मनकि रीसेंट गा आरआरबी एनटीपीसी एग्जाम्स लो अडगडमने जरिगिंदो आ क्वेश्चन्स अनेदि मनं डिस्कस चेस्तुन्नाम। ओवरऑल गा चूसुकुंटे इदि पार्ट 4 वीडियो। सो प्रीवियस वीडियोस యొక్క లింక్ అనేది డిస్క్రిప్షన్ లో ఉంటుంది, అక్కడ క్లిక్ చేసి మీరు చూడొచ్చు। ఈ వీడియోలో కొన్ని అర్థమెటిక్ యావరేజెస్ అంటే సగటు, సింపుల్ ఇంట్రెస్ట్ అండ్ అలాగే టైం అండ్ వర్క్ కి సంబంధించిన కొన్ని క్వశ్చన్స్ అన్ని డిస్కస్ చేయడం జరుగుతుంది। సో అలాగే నెక్స్ట్ వీడియోలో కూడా మిగతా క్వశ్చన్స్ అన్ని డిస్కస్ చేస్తాను। సో ఎవరైతే అప్కమింగ్ నోటిఫికేషన్ ఎస్ఐపిసి కి ప్రిపేర్ అవుతున్నారు అండ్ అలాగే ఎస్ఎస్సి కి ప్రిపేర్ అవుతున్న వాళ్ళు అండ్ అలాగే ఆర్ఆర్సి గ్రూప్ డి కి ప్రిపేర్ అవుతున్న వాళ్ళు, సో बेसिक टू अडवांस, बेसिक टू अडवांस लेवल्लो अर्थमेटिक प्लस प्यूर मैथ्स अनेदी अंटे अडवांस मैथ्स चेप्पडम अनेदी जरुगुतुंदी। कोत्त बैच स्टार्ट अवबोतुंदी, सो फिब्रवरी 10th रोजु ई बैच अनेदी स्टार्ट अवुतुंदी। एवरैते इंट्रेस्टेड उन्नारो ఇక్కడ కింద నెంబర్ ప్రొవైడ్ చేస్తాను 8074180755। సో ఈ నెంబర్ కి కాంటాక్ట్ అవ్వండి। సో దీని గురించి డీటెయల్స్ ఏమైనా డౌట్స్ ఉంటే మీరు ఈ నెంబర్ కి కాంటాక్ట్ అయ్యి డీటెయల్స్ అనేది కనుక్కోండి। సో లేట్ చేయకుండా క్వశ్చన్స్ లోకి వెళ్దాం ఫ్రెండ్స్। సో ఈ రోజు ఫస్ట్ క్వశ్చన్, ఇన్ ఏ క్లాస్ ఆఫ్ 40 స్టూడెంట్స్ ద రేషియో ఆఫ్ బాయ్స్ టు గర్ల్స్ ఈజ్ 7:3। The average marks of boys is 65 and that of girls is 72. What is the average marks of whole class? So ఒక క్లాస్ మొత్తంలో 40 మెంబర్స్ స్టూడెంట్స్ ఉన్నారంట। సో దీంట్లో బాయ్స్ అండ్ గర్ల్స్ కి సంబంధించిన రేషియో ఇవ్వడం అనేది జరిగింది, అది 7:3। అంటే బాయ్స్ వచ్చేసి 7 పార్ట్స్ ఉంటాయి, గర్ల్స్ వచ్చేసి 3 పార్ట్స్ ఉన్నారు। ఓవరాల్ గా 10 పార్ట్స్ ఒక వాల్యూ మనకి ఎంత 40 మెంబర్స్ అని ఇచ్చాడు। सो దీంట్లో నుంచి 1 పార్ట్ యొక్క వాల్యూ మనకి 4 వస్తుంది। सो 4 అంటే బాయ్స్ ఎన్ని పార్ట్స్ ఉన్నారు ఇక్కడ, 7 పార్ట్స్ అంటే 7 × 4 28 బాయ్స్, రిమైనింగ్ 12 గర్ల్స్ ఉన్నారు అని చెప్పి అర్థం। అండ్ అలాగే ఇక్కడ మనకి ఏమ ఇవ్వడం జరిగింది, ద యావరేజ్ మార్క్స్ ఆఫ్ బాయ్స్, బాయ్స్ ఎంత మంది అయితే ఉన్నారో వాళ్ళ యొక్క యావరేజ్। సో ఎంత మంది బాయ్స్ ఉన్నారు, 28 బాయ్స్ × 65। అండ్ అలాగే దట్ ఆఫ్ గర్ల్స్, సో గర్ల్స్ ది కూడా గర్ల్స్ ఎంత 12 మెంబర్స్ ఉన్నారు, 12 × 72। सो इदी टोटल आ क्लास योक्क मार्क्स मन की वाट इज द एवरेज मार्क्स आफ् ओल क्लास, आ क्लास मत्तम योक्क एवरेज अड़े डिवाइडेड बै एंत मंदी स्टूडेंट्स ओवरऑल 40 स्टूडेंट्स डिवाइडेड बै 4 चेंडी सरिपोतुंदे। सो मीरु इंका सिंप्लीफाई चेसी कैंसिलेशन चेयोच्चु लेदा इक्कडे कूडा कैंसिलेशन चेयोच्चु। नेनु 4 तो कैंसिल चेसिना चूडंडी, 4 10 जा पोतुंदी, इक्कड 4 3 जा, 4 7 जा। सो फाइनल इक चूसुकुंटे 7 × 60 अनुकुन्नाम अनुकोंडी, 7 × 60 420, 7 × 5 = 35 अंटे 455 अवुतुंदी, प्लस 3 × 7 अंटे 21 डिवाइडेड बाय 10। सो 455 प्लस 21 एंत अवुतुंदी फ्रेंड्स, सॉरी इक्कड़ मनकी 72, 72 अंटे मनकी 3 × 72 अंटे 3 × 70 अंटे 210, 3 × 2 अंटे 6, 216 అవుతుంది। సో ఇది 400, ఇది 200, 600, 55, 16, ఎంత మనకి 55, 16 మనకి 71 అవుతుంది। సో 671/10, దీని యొక్క యావరేజ్ వచ్చేసి 67.1। सो इक मन की आपशन दीन आंसर वे 67.1। सो नेक्स्ट क्वेश्चन चूदा, फोर नंबर्स एबीसी एंड डी आर सच दट देर ओवरऑल एवरेज इज 39, द एवरेज ऑफ ए एंड बी इज 29.5, द एवरेज ऑफ सी एंड डी इज। सो फोर नंबर्स उन्नायंट एबीसीडी, फोर नंबर ओक एवरेज अने मन की 39 इच्छा दीन टोटल वाल्यू मन के विधा तस्कुँ आ फोर नंबर्स एवते उ फोर नंबर्स इंटू एवरेज एंटो दीन तो मल्टीप्लाई से मन की आ फोर नंबर्स ओक सम अने जरूरत 4 × 30 120, 4 × 9 36।
अंटे 156 अवुतुंदी अंड अलागे मनकि इक्कड एवरेज आफ् ए अंड बी इज 29.2 इच्चाडु सो अप्पुडु ए अंड बी टोटल वाल्यू एंत अवुतुंदी 2 इंटू 29.5 2 इंटू 29 अंटे 58 इक्कड 0.25 इंटू 2 अंटे 1 सो 59 सो वीटिनी सब्ट्राक्ट चेयंडी मनकि ओवरऑल गा सी प्लस डी टोटल वाल्यू रावडम जरुगुतुंदी मनकि सो इक्कड वच्चेसि मनकि 16 अनुकुंटे इक्कड 7 वस्तुंदी सो इक्कड 14 मिगुलुतुंदी 14 नुंचि 5 तीस्ते 9 वस्तुंदी सो सी प्लस डी टोटल वाल्यू वच्चेसि 97 मनकि क्वेश्चन लो मनकि एवरेज आफ् सी एंड डी अडुगुतुन्नाडु सो 97 बै ఎంత మంది ఉన్నారు 2 మెంబర్స్ కాబట్టి డివైడెడ్ బై 2 చేయండి సరిపోతుంది 4 2 4 జా 8 ఇక్కడ 1 మిగులుతుంది 2 8 జా 16 మళ్ళీ 1 మిగులుతుంది ఇక్కడ పాయింట్ పెట్టేసుకున్నాం అనుకుంటే 0 వస్తుంది 2 5 జా సో ఓవరాల్ గా మనకి C అండ్ D యొక్క ఎవరేజ్ వచ్చేసి 48.5 ఆప్షన్ B అనేది రైట్ ఆన్సర్ అవుతుంది సో కొన్ని నంబర్స్ ఇచ్చి వాటి యొక్క ఎవరేజ్ ఇచ్చినప్పుడు వాటి సమ్ చేయాలి అంటే మనకి ఎన్ని నంబర్స్ ఉంటాయో ఇంటూ n నంబర్ ఆఫ్ నంబర్స్ ఎన్నైతే ఉంటాయో ఇంటూ n ఇంటూ ఇంటూ ఎవరేజ్ చేసాం అనుకోండి ఆ నంబర్స్ టోటల్ వాల్యూ రావడం అనేది జరుగుతుంది మనకి n ఇంటూ ఎవరేజ్ n అంటే మనకి నంబర్ ఆఫ్ నంబర్స్ ఇక్కడ 4 ఇచ్చాడు కాబట్టి 4 ఎవరేజ్ వచ్చేసి మనకి 39 ఇచ్చేసాడు 4 నంబర్స్ యొక్క ఎవరేజ్ 156 అవుతుంది అండ్ అలాగే ab a అండ్ b యొక్క ఎవరేజ్ 29.5 सो वीट टोटल वाल्यू रहा टू नंबर उ टू इंटू 29.5 59 वन फिफ्टी टोटल वाल्यू नीचे 59 मन की सी प्लस डी ओक टोटल वाल्यू रव जी सो दीं ऐवरेज अनाबी 97 बै 2 से 48.5 रव जो सो नेक्स्ट क्वेश्चन चूदा द ऐवरेज मार्क्स अबटेन्ड बै सुवीर इन 15 टेस्ट्स इज 29 रुचिरा इज मेंटेनिंग एन एवरेज ऑफ 27 सो फार बट हैज टेकन ओनली 11 टेस्ट सो फार हाउ मच डज रुचिरा हैव टू स्कोर एन एवरेज इन द रिमेनिंग 4 टेस्ट्स टू मैच सुवीरास परफॉर्मेंस सो सुवीर एवरैते उन्नारो इतनी 15 टेस्ट लो ఆవరేజ్ మార్క్స్ వచ్చేసి 29 వచ్చాయి అంటే 15 టెస్టులో ఆవరేజ్ మార్క్స్ వచ్చేసి 29 అంటే టోటల్ మార్క్స్ ఎన్ని ఉంటే 15 ఇంటూ 29 చేసాం అనుకోండి టోటల్ మార్క్స్ రావడం అనేది జరుగుతుంది సో దీని యొక్క టోటల్ వాల్యూ 435 అండ్ అలాగే నెక్స్ట్ రుచిరా ఎవరైతే ఉన్నారో సో ఆవరేజ్ వచ్చేసి 27 మెయింటైన్ చేస్తూ వచ్చింది అంట కానీ ఓన్లీ 11 టెస్ట్ వరకే 27 మెయింటైన్ చేసింది అంట సో 11 ఇంటూ 27 అంటే మనకి ఎంత వస్తుంది 297 సో వీటిలో నుంచి రిమైనింగ్ మార్క్స్ తీసేయండి రిమైనింగ్ మార్క్స్ తీసేస్తే మనకి ఎంత వస్తుంది ఇక్కడ మనకి 15 తీసుకున్నాం అనుకోండి 8 అవుతుంది సో ఇక్కడ 2 మళ్ళీ 12 అంటే 3 అవుతుంది ఫైనల్ ఇక్కడ 3 మిగులుతుంది 1 సో 138 సో ఈ 138 అనేది ఎవరు చేయాలి రుచిరా ఎన్ని ఇన్నింగ్స్ ఉన్నాయి ఇక్కడ ఆల్రెడీ సువీరాకి మ్యాచ్ చేయాలని సువీరా వచ్చేసి 15 ఇన్నింగ్స్లో ఇంత చేసింది టోటల్ ఈమె కూడా 15 ఇన్నింగ్స్లో చేయాలి అంటే 11 ఇన్నింగ్స్ ఆల్రెడీ కంప్లీట్ చేసింది 11 ఇన్నింగ్స్లో 297 రన్స్ చేసింది సో రిమైనింగ్ రన్స్ ఎన్ని ఉన్నాయి రిమైనింగ్ మార్క్స్ ఎన్ని ఉన్నాయి 138 మార్క్స్ ఉన్నాయి ఈ 138 మార్క్స్ అనేది ఇద్దరికి మ్యాచ్ అవ్వాలంటే రిమైనింగ్ ఎన్ని 4 టెస్ట్ ఉన్నా 4 టెస్ట్లో ఈ 138 మార్క్స్ అనేది చేయాలి సో డివైడెడ్ బై 4 చేసామనుకోండి 4 3 జా 12 ఇక్కడ 1 మిగులుతుంది 18 4 4 జా పోతుంది 16 అంటే ఇక్కడ 2 మిగులుతుంది పాయింట్ పెట్టామనుకోండి 0 వస్తుంది 4 5 జా సో రిమైనింగ్ 4 టెస్టులో రుచిరా 34.5 యావరేజ్ తోని చేయాల్సి ఉంటుంది మార్క్స్ రావాల్సి ఉంటుంది సో నెక్స్ట్ క్వశ్చన్ చూద్దాం ఇనే స్కూల్ ఇవి రిపీటెడ్ గా అడుగుతున్న క్వశ్చన్స్ ఇది కానివ్వండి ప్రీవియస్ క్వశ్చన్ కానివ్వండి ఇనే స్కూల్ దేర్ ఆర్ 20 గర్ల్స్ ద యావరేజ్ ఏజ్ ఆఫ్ గర్ల్స్ ఈజ్ డిక్రీజ్డ్ బై 2 మంత్స్ వెన్ వన్ గర్ల్ యాడెడ్ 18 ఇయర్స్ is replaced by a new girl what is the age of the new girl so oka school lo 20 girls unnaranta so ee 20 girls lo nunchi oka kotta girl ni add cheyadam anedi jarugutundi antunnadu oka 18 years unna oka girl place lo oka kotta girl ni add chestunnadu ante manaki ఒక గర్ని తీసేసి ఇంకో గర్ని యాడ్ చేస్తున్నారంటే ఆ క్లాస్ యొక్క టోటల్ నెంబర్స్ వచ్చేసి మనకి సేమ్ ఉంటారు సో కాకపోతే ఇక్కడ మనకి ఏమేందంటున్నాడు యావరేజ్ ఏజ్ వచ్చేసి
టూ మంత్స్ పెరిగింది అంటున్నాడు. సో ఓవరాల్గా మనకి ఎంతమంది ఉన్నారు, 20 మెంబర్స్ ఉన్నారు. సో టూ మంత్స్ డిక్రీజ్ అయ్యింది అండ్ టూ మంత్స్ తగ్గుతుంది అన్నాడు. సో టూ మంత్స్ తగ్గితే మనకి 20 మెంబర్స్కి టూ మంత్స్ అనేది తగ్గాలి. అంటే ఓవరాల్గా ఎన్ని ఇయర్స్ తగ్గినట్టు 20 ఇంటూ 2 తీసుకున్నాం అనుకోండి 40 మంత్స్. సో ఓవరాల్గా క్లాస్ మొత్తానికి తీసుకుంటే 40 మంత్స్ అనేది తగ్గింది. సో ఎందుకు 18 ఇయర్స్ ఉన్న అమ్మాయి ప్లేస్లో న్యూ స్టూడెంట్ని రీప్లేస్ చేయడం ద్వారా ఆ టోటల్ క్లాస్ యొక్క యావరేజ్ ఏజ్ వచ్చేసి 2 మంత్స్ అనేది డిక్రీజ్ అయింది అంటున్నాడు. సో ఓవరాల్గా క్లాస్ మొత్తానికి చూసుకుంటే 40 మంత్స్ అనేది డిక్రీజ్ అయింది. సో మనకి అవర్లో కనుక ఇయర్స్లీ కనుక కన్వర్ట్ చేస్తే 40/12. సో ఎన్ని ఇయర్స్ అవుతుంది ఇక్కడ మనకి, 3 టైమ్స్ పోతుంది. రిమైనింగ్ ఎన్ని ఉంటాయి మనకి, 3 ఇయర్స్. 3 ఇయర్స్ అంటే 36 మంత్స్, రిమైనింగ్ 4 మంత్స్. 3 ఇయర్స్ 4 మంత్స్. సో ఓవరాల్గా క్లాస్ వచ్చి తీసుకుంటే మనకి 3 ఇయర్స్ 4 మంత్స్ అనేది తగ్గుతుంది. సో మనకి ఎందుకు తగ్గుతుంది అంటే 18 ఇయర్స్ ఉన్న అమ్మాయి ప్లేస్లో కొత్త అమ్మాయిని యాడ్ చేయడం ద్వారా. సో ఆ కొత్త అమ్మాయి యొక్క ఏజ్ ఎంత అవుతుంది మనకి, ఈ డిక్రీజింగ్ ఏదైతే ఉంటుందో దాన్ని సబ్ట్రాక్ట్ చేసి సరిపోతుంది. అంటే 3 ఇయర్స్ 4 మంత్స్ని తీసామనుకుంటే సరిపోతుంది. సో 18 నుంచి 3 తీసేస్తే మనకి 15 ఇయర్స్ వస్తుంది. ఆ 15 ఇయర్స్ నుంచి ఎక్స్ట్రాగా ఉన్న 4 మంత్స్ తీసేయాలంటే మనకి 14 ఇయర్స్ 8 మంత్స్ అవుతుంది దీని యొక్క ఆన్సర్. సో మనకి ఆప్షన్ వచ్చేసి 14 ఇయర్స్ 8 మంత్స్, ఆప్షన్ డి అనేది రైట్ ఆన్సర్ అవుతుంది. సో ఇక్కడ మనకి నెంబర్ ఆఫ్ క్యాండిడేట్స్ అనేది డిఫర్ అనేది లేదు కాబట్టి ఈ విధంగా చేయడం అనేది జరిగింది. సో నెక్స్ట్ క్వశ్చన్ చూద్దాం. సో ఆఫ్టర్ 11 ఇన్నింగ్స్ ద యావరేజ్ స్కోర్ పర్ ఇన్నింగ్స్ ఆఫ్ బ్యాట్స్మెన్ వాస్ 52. ఆఫ్టర్ 13 ఇన్నింగ్స్ ద యావరేజ్ రోజ్ టు 54. ఇఫ్ ద బ్యాట్స్మెన్ హ్యాడ్ స్కోర్డ్ 16 మోర్ రన్స్ ఇన్ 13th ఇన్నింగ్స్ దెన్ ద ప్రీవియస్ వన్, హౌ మెనీ రన్స్ డిడ్ హీ స్కోర్ ఇన్ ద 12th ఇన్నింగ్స్. సో ఈ క్వశ్చన్ అనేది మీకు హోంవర్క్ ఇస్తాను, దీని యొక్క ఆన్సర్ అనేది చేసి కమెంట్ బాక్స్లో కమెంట్ చేయండి. సో ఇక్కడ ఏం లేదు, ఓవరాల్గా చూసుకుంటే ఇక్కడ ఏమంటున్నాడంటే 11 ఇన్నింగ్స్ తర్వాత యావరేజ్ వచ్చేసి ఒక బ్యాట్స్మెన్ యొక్క యావరేజ్ వచ్చేసి 52 అయ్యింది అంటున్నాడు. అండ్ అలాగే 13 ఇన్నింగ్స్ తర్వాత అదే యావరేజ్ వచ్చేసి 54 అవుతుంది అంటున్నాడు. సో ఇది 11 ఇన్నింగ్స్ తర్వాత, ఇది వచ్చేసి 13 ఇన్నింగ్స్ తర్వాత 54 అయింది అంటున్నాడు. అలాగే బ్యాట్స్మెన్స్ కూడా 16 మోర్ రన్స్ ఇన్ ఇక్కడ మనకి రిమైనింగ్ ఎంత ఉంది, 13th ఇన్నింగ్స్ 12 ఇన్నింగ్స్ 13 ఇన్నింగ్స్. ఈ 13 ఇన్నింగ్స్లో 12th ఇన్నింగ్తో కంపేర్ చేసినప్పుడు 16 రన్స్ ఎక్కువగా కొట్టాడు అంటున్నాడు. సో ఎక్కువ కొడితే హౌ మెనీ రన్స్ డిడ్ యూ స్కోర్ ఇన్ 12th ఇన్నింగ్స్లో ఎంత రన్స్ కొట్టాడని చెప్పేది మనకి క్వశ్చన్. సో దీని యొక్క ఆన్సర్ అనేది కమెంట్ బాక్స్లో కమెంట్ చేయండి ఫ్రెండ్స్. సో నెక్స్ట్ క్వశ్చన్ చూద్దాం. సో ఇక్కడ ఎస్ఐకి సంబంధించిన క్వశ్చన్. సో క్వశ్చన్ నెంబర్ 6 చూడండి, సింపుల్ ఇంట్రెస్ట్కి సంబంధించిన క్వశ్చన్. ద సమ్ ఆఫ్ మనీ వెన్ ఇన్వెస్టెడ్ ఫర్ 5 ఇయర్స్ గివ్స్ 5250 యాజ్ ద అమౌంట్. ఇఫ్ ద సింపుల్ ఇంట్రెస్ట్ రేట్ వాస్ 2% ఇఫ్ ద సింపుల్ ఇంట్రెస్ట్ రేట్ ఆఫ్ ఇంట్రెస్ట్ వాస్ 2% పర్ యానమ్ మోర్ దెన్ వాట్ ఇట్ వాస్, ద అమౌంట్ వుడ్ హ్యావ్ బీన్ 5600. ద ఓవరాల్ సమ్ ఇన్వెస్టెడ్ ఈజ్. సో మనకి సింపుల్ ఇంట్రెస్ట్లో ఫస్ట్ ఏమంటున్నాడు, ఫైవ్ ఇయర్స్కి సింపుల్ ఇంట్రెస్ట్కి తీసుకుంటే ఓవరాల్ అమౌంట్ వచ్చేసి, ఇది వచ్చేసి మనకి అమౌంట్ ఇచ్చాడు ఇక్కడ మనకి మొత్తం ఇచ్చేసాడు 5250 అంటున్నాడు. ఇక్కడ మనకి రేట్ ఆఫ్ ఇంట్రెస్ట్ అనేది మనకి తెలియదు. అదే ఇన్ కేస్ రేట్ ఆఫ్ ఇంట్రెస్ట్ అనేది 2% ప్రీవియస్ ఇయర్తో కంపేర్ చేసినాం, 2% పెరగడం ద్వారా అదే 5 ఇయర్స్కి అమౌంట్ ఎంత రిసీవ్ చేసుకుంది అనుకుంటే సెకండ్ కేసులో 5600 అంటున్నాడు. ఆయన ఏమడుతున్నాడు, ద ఒరిజినల్ సమ్ ఇన్వెస్టెడ్ వాస్. సో ఒరిజినల్ సమ్ ఎంత ఇన్వెస్ట్ చేశారు అని చెప్పి అడుగుతున్నాడు. సో ఓవరాల్గా మనకి ఇక్కడ చూసుకుంటే ఫస్ట్ కేసులో ఏమవుతుంది, అమౌంట్ అనేది 5250 అయింది. సెకండ్ కేసులో తీసుకుంటే మనకి ఏంటిది,
అమౌంట్ అనేది 5600 అయ్యింది. సో రెండు కూడా 5 ఇయర్స్ కి కాబట్టి సింపుల్ ఇంట్రెస్ట్ ఫార్ములా పిటిఆర్ బై 100. సో మనకి ఏంటి ఇక్కడ ప్రిన్సిపల్ అనేది తెలియదు. సో అమౌంట్ అనేది మనకి తెలుసు. సో ప్రిన్సిపల్ తెలియదు, పి ఇంటూ టైం పీరియడ్ 5 ఇయర్స్, రేట్ ఆఫ్ ఇంట్రెస్ట్ మనకి తెలియదు. ఇక్కడ ఎక్స్ అనుకుంటే డివైడెడ్ బై 100 మైనస్, అలాగే నెక్స్ట్ మనకి అమౌంట్ ఏంటిది, ఇక్కడ మనకి ఇక్కడ ప్రిన్సిపల్ తెలియదు, సేమ్ అదే 5 ఇయర్స్కి అంటున్నాడు. కాకపోతే ఇంట్రెస్ట్ వచ్చేసి 2 పెరిగింది అంటున్నాడు. సో ఎక్స్ ప్లస్ 2 తీసుకున్నాను, డివైడెడ్ బై 100. సో ఈ రెండు సింపుల్ ఇంట్రెస్ట్ మధ్య మనకి డిఫరెన్స్ ఎంత ఉంది, ఇక్కడ 5250కి 5600కి ఎంత డిఫరెన్స్ ఉందో అదే మనకి తీసుకుంటున్నాం ఇక్కడ. సో డిఫరెన్స్ ఎంత ఉంది, 350. సో ఇక్కడ వచ్చేసి మనకి 5PX, ఇక్కడ వచ్చేసి 5PX ప్లస్ 10P అవుతుంది. 10P దట్ ఈస్ ఈక్వల్ టు 350 ఇంటూ ఈ 100 ఇక్కడికి వెళ్ళింది అనుకోండి, మల్టిప్లై అవుతుంది. సో 5PX క్యాన్సిల్ అయిపోతుంది. సో ఇక్కడ వచ్చేసి మనకి 1010 క్యాన్సిల్ అయిపోతుంది. ఫైనల్ ప్రిన్సిపల్ ఎంత, 3500 రావడం జరిగింది. సో ఇదే దీని యొక్క ఆన్సర్. సో మనకి 2 కేసెస్ ఇచ్చాడు. ఫస్ట్ కేసులో మనకి ఇంట్రెస్ట్ తెలియదు, సెకండ్ కేసులో కూడా మనకి ఇంట్రెస్ట్ అనేది తెలియదు. కాకపోతే ఫస్ట్ కేసులో 5 ఇయర్స్కి సింపుల్ ఇంట్రెస్ట్కి వచ్చిన అమౌంట్ 5250 అంటున్నాడు. సెకండ్ కేసులో ఏమంటున్నాడు, ఈ ఇంట్రెస్ట్ ఏదైతే ఉంటుందో సపోజ్ ఎక్స్ అనుకుంటే దీనికి ఎక్స్ ప్లస్ 2 అవుతుంది, 2% ఇంక్రీజ్ అయింది అంటున్నాడు. ఈ 2% ఇంక్రీజ్ అవ్వడం ద్వారా అమౌంట్ వచ్చేసి 5600 వచ్చింది అంటున్నాడు. అయినా మనకేమంటుంది, ఎంత అమౌంట్ ఒరిజినల్గా ఇన్వెస్ట్ చేశారు అని చెప్పి అంటున్నాడు. సో అందుకని ఇక్కడ సింపుల్ ఇంట్రెస్ట్ మధ్య డిఫరెన్స్ తీసుకుని, డిఫరెన్స్ తీసుకోవడం ద్వారా ఇక్కడ అమౌంట్ ఏదైతే ఉంటుందో మనకి, సో దానికి మధ్య డిఫరెన్స్ తీసుకుంటే సరిపోతుంది. సో ఇది స్క్రీన్ షాట్ తీసుకోండి, ఇదే కాకుండా మనకి షార్ట్ కట్ చూద్దాం ఒకసారి. సో నెక్స్ట్ ఇప్పుడు మనకి షార్ట్ కట్ చూసుకుంటే మనకి సో మనకి ఏమన్నాడు, ఫస్ట్ కేసులో అమౌంట్ వచ్చేసి 5250 అంటున్నాడు, టైం పీరియడ్ వచ్చేసి 5 ఇయర్స్. సెకండ్ కేసులో అమౌంట్ వచ్చేసి 5600. సో టైం పీరియడ్ వచ్చేసి ఇక్కడ కూడా 5 ఇయర్స్. కాకపోతే ఇక్కడ రేట్ ఆఫ్ ఇంట్రెస్ట్ మనకి ఎక్స్ అనుకుంటే ఇక్కడ రేట్ ఆఫ్ ఇంట్రెస్ట్ కాస్ట్ ఏమవుతుంది, ఎక్స్ ప్లస్ 2 అవుతుంది. ఎందుకంటే 2% పెరిగింది అంటున్నాడు, మోర్ ఎక్కువగా ఉంది అంటున్నాడు. సో ఓవరాల్ సింపుల్గా ఏం చేయండి, ఇక్కడ మనకి ఏదైతే అమౌంట్స్ ఉంటాయో వాటి మధ్య డిఫరెన్స్ ఎంత ఉంది మనకి ఇక్కడ. సో అమౌంట్స్ ఎంత ఉంటే డిఫరెన్స్ 350 ఉంది. సో డిఫరెన్స్ వచ్చేసి మనకి 350. ఈ 350 ఎందుకైంది, 2% పెరగడం ద్వారా 350 అయింది మనకి. సో దాని యొక్క వాల్యూ 2% యొక్క వాల్యూనే మనకి 350 అవుతుంది. సో 2% ఒక వాల్యూనే 350. ఇది 350 కూడా మళ్ళీ ఎన్ని ఇయర్స్కి అవుతుంది, 5 ఇయర్స్కి అవుతుంది. డివైడెడ్ బై 5 చేయండి, మనకి పర్ ఇయర్కి రావడం అనేది జరుగుతుంది. సో ఓవరాల్గా మనకి ఈ 2% ఒక వాల్యూ మనకి ఏమవుతుంది, 70 అవుతుంది. సో 2% ఒక వాల్యూ 70 అయితే 1% ఒక వాల్యూ 35 అవుతుంది. సో మనకి ఎప్పుడు కూడా ఒరిజినల్ అమౌంట్ అనేది 100%కి ఈక్వల్ ఉంటుంది కాబట్టి, సో 1% ఒక వాల్యూ 35 అంటే 100% ఒక వాల్యూ 3500 అవుతుంది. సో దీని యొక్క ఆన్సర్ 35. సో నెక్స్ట్ క్వశ్చన్ చూద్దాం. సో నెక్స్ట్ క్వశ్చన్ చూడండి ఫ్రెండ్స్, ఎట్ 8% సింపుల్ ఇంట్రెస్ట్ పర్ యానమ్ ఏ సమ్ ఆఫ్ మనీ బికేమ్ 924 ఇన్ 6 ఇయర్స్, ద సమ్ ఇనిషియలీ ఇన్వెస్టెడ్ వాస్. సో ఇక్కడ చూడండి ఫ్రెండ్స్, ఇది వచ్చేసి 6 ఇయర్స్ కాదు, జస్ట్ ఇక్కడ ప్రింట్ మిస్టేక్ పడింది. 6 3/4 ఇయర్స్, ఇది కరెక్ట్ చేసుకోండి ఇక్కడ. సో ఇది వచ్చేసి 6 3/4 ఇయర్స్. సో ఇక్కడ మనకి ఫైనల్ ఏమి ఇచ్చాడు, రేట్ ఆఫ్ ఇంట్రెస్ట్ వచ్చేసి మనకి 8% ఇచ్చాడు, టైం పీరియడ్ వచ్చేసి మనకి 6 ఇయర్స్ 6 3/4 అంటే ఇది ఓవరాల్ ఈ విధంగా రాసుకోవచ్చు, మిక్స్డ్ ఫ్రాక్షన్ 27/4 ఇయర్స్ అని చెప్పి. సో ఫైనల్గా మనకి ఇచ్చింది ఏంటిది, అమౌంట్ ఇచ్చాడు 924 అనేది. సో అమౌంట్ వచ్చేసి 924 ఇచ్చాడు మనకి. సో అమౌంట్ ఇచ్చినప్పుడు మనకి ఏ విధంగా చేయాలి, సో రేట్ ఆఫ్ ఇంట్రెస్ట్ వచ్చేసి 8% పర్ ఇయర్, సో టైం పీరియడ్ వచ్చేసి ఎంత ఉంది, 27/4. సో వీటిని ఇంటూ చేసామనుకుని మనకి వచ్చేసి ఏంటి, సింపుల్ ఇంట్రెస్ట్ రావడం జరుగుతుంది. సో సింపుల్ ఇంట్రెస్ట్ ఎంత వస్తుంది మనకి ఇక్కడ, 8 ఇయర్స్ అంటే ప్రతి ఇయర్ ఇంట్రెస్ట్ రేట్ అనేది సేమ్ ఉంటుంది. సో సింపుల్ ఇంట్రెస్ట్లో సో మనకి ఇక్కడ తీసుకుంటే మనకి ఏమొస్తుంది, 8 × టైం పీరియడ్ అంటే 27/4, 4 1s 4 2s అంటే 54. సో ఓవరాల్గా మనకి సింపుల్ ఇంట్రెస్ట్ చూసుకుంటే 54% వస్తుంది.
సో మనకి ఇచ్చింది ఎంత అమౌంట్ సో మనకి అమౌంట్ అంటే ఏంటిది ఇందులో ప్రిన్సిపల్ ప్లస్ ఎస్ఐ సో ప్రిన్సిపల్ ఎప్పుడు కూడా మనకి 100% కి ఈక్వల్ గా ఉంటుంది 100% ప్లస్ ఇక్కడ 54 అంటే ఇది వచ్చేసి 154% సో ఈ 154% ఒక వాల్యూ 924 అవుతుంది సో మనకు కనుక్కోవాల్సింది ఎంత 100% ఒక వాల్యూ ఎంత సో వీటిని క్యాన్సిలేషన్ చేయండి సో మనకి 4 తో పోతుందా సో 2 తో క్యాన్సిలేషన్ చేద్దాం 2 తో క్యాన్సిల్ చేస్తే ఏమొస్తుంది మనకి ఇక్కడ 7577 ఇది 2 తో క్యాన్సిల్ చేస్తే మనకి 452 వస్తుంది మనకి ఇక్కడ సో మనకి ఇక్కడ 7 టేబుల్స్ తో ఇట్లా ఏమను పోతుందో చూద్దాం 7 6 42 మళ్ళీ 4 మిగులుతుంది 7 6 42 సో 4 టేబుల్ తో పోతుంది ఇది వచ్చేసి 11 వస్తుంది సో ఫైనల్ గా మనకి ఇక్కడ ఏమొస్తుంది 11% ఒక వాల్యూ 66 అంటే 1% ఒక వాల్యూ ఏమొస్తుంది 6 వస్తుంది సో మనకు కావాల్సింది ఎంత 100% సో 100% 1% ఒక వాల్యూ 6 అయినప్పుడు 100% ఒక వాల్యూ ఎంత 600 అవుతుంది దీని యొక్క ఆన్సర్ 600 సో మనకి ఆప్షన్ తీసుకుంటే ఆప్షన్ ఏ అనేది రైట్ ఆన్సర్ అవుతుంది మనకి సో నెక్స్ట్ క్వశ్చన్ చూద్దాం ఎట్ 5.25% సింపుల్ ఇంట్రెస్ట్ పర్ యానం 3250 విల్ ఎర్న్ హౌ మచ్ ఇంట్రెస్ట్ ఇన్ 8 ఇయర్స్ సో ప్రీవియస్ క్వశ్చన్లో మనకి అమౌంట్ ఇచ్చాడు సో అమౌంట్ ఇచ్చి ప్రిన్సిపల్ కనుక్కోమంటున్నాడు ఈ క్వశ్చన్లో మనకి ప్రిన్సిపల్ ఇచ్చాడు ప్రిన్సిపల్ ఇచ్చేసి ఎంత ఇంట్రెస్ట్ అంటే ఎస్ఐ కనుక్కోమంటున్నాడు సో మనకి రేట్ ఆఫ్ ఇంట్రెస్ట్ వచ్చేసి 5.25% ఇచ్చాడు అలాగే ప్రిన్సిపల్ వచ్చేసి 3250 ఇచ్చాడు పర్ యానం 3250 విల్ ఎర్న్ హౌ మచ్ ఇంట్రెస్ట్ ఎంత ఇంట్రెస్ట్ అంటే టైం పీరియడ్ ఎంత 8 ఇయర్స్ ఇచ్చేసాడు మనకి సో ఓవరాల్గా ఇంట్రెస్ట్ అంటే ఏం చెప్పాను రేట్ ఆఫ్ సారీ సింపుల్ ఇంట్రెస్ట్ అంటే ఏం చెప్పాను రేట్ ఆఫ్ ఇంట్రెస్ట్ ప్లస్ ఎన్ని ఇయర్స్కి అయితే ఉంటుందో అన్ని సో దీన్ని మనకి ఏ విధంగా రాసుకోవచ్చు 5.25 అంటే 5 1/4 అని చెప్పి రాసుకోవచ్చు మిక్స్డ్ ఫ్రాక్షన్లో సో దీన్ని ఇంకా ఏమన్నా రాయవచ్చు మనకి 21/4 అని చెప్పి రాసుకోవచ్చు సో ఎందుకంటే క్యాన్సిలేషన్ అన్ని ఈజీగా ఉంటుంది 21/4 ఇంటూ మనకి టైం వచ్చేసి 8 ఇది వచ్చేసి 2 సో ఓవరాల్గా 42% సింపుల్ ఇంట్రెస్ట్ అనేది రావడం జరుగుతుంది ఓవరాల్గా మనకి పర్సంటేజ్ వైజ్ చూసుకుంటే 42% సో మనకి కాబట్టి మనకి వాల్యూస్లో కనుక్కోవాలి కాబట్టి 100% ఒక వాల్యూ ఎంత ఇచ్చాడు మనకి ఇక్కడ 3250 ఇచ్చాడు సో దీని నుంచి మనం క్యాన్సిల్ 10 క్యాన్సిల్ చేసామనుకోండి 10% మళ్ళీ దీన్ని ఇంకా క్యాన్సిల్ 10% యొక్క వాల్యూ 325 సో దీని నుంచి మనకి 42% ఒక వాల్యూ అనుకోవాలి సో దీంట్లో నుంచి మనకి 40% ఒక వాల్యూ అంటే ఇంటూ 4 చేయండి సో 40% ఒక వాల్యూ వస్తుంది సో ఇంటూ 4 చేసామనుకోండి 1200 ఇది వచ్చేసి 25 ఇంటూ 4 అంటే 100 అంటే 1300 అవుతుంది 40% ఒక వాల్యూ నెక్స్ట్ 2% ఒక వాల్యూ 10% ఒక వాల్యూ ఇక్కడ పాయింట్ పెట్టామనుకోండి 1% ఒక వాల్యూ అవుతుంది అప్పుడు 2% ఒక వాల్యూ ఏమవుతుంది 2 ఇంటూ 32.5 అంటే 65 అవుతుంది సో ఓవరాల్గా మనకి ఇది వచ్చేసి 2% ఒక వాల్యూ 65 ఓవరాల్గా చూసుకుంటే మనకి 42% సో 42% ఒక వాల్యూ ఎంత అవుతుంది 1365 అనేది దీని యొక్క ఆన్సర్ అవుతుంది సో ఈ విధంగా మనకి సింపుల్ ఇంట్రెస్ట్ ఇచ్చి మనకి ప్రిన్సిపల్ అడిగినా లేకపోతే ప్రిన్సిపల్ ఇచ్చి సింపుల్ ఇంట్రెస్ట్ అని అడిగినా మనకి ఈ విధంగా సాల్వ్ చేయడం అనేది జరుగుతుంది సో నెక్స్ట్ క్వశ్చన్ ఏ పర్సన్ హ్యాస్ డివైడెడ్ ఏ టోటల్ ఆఫ్ 370,000 ఇంటూ 3 పార్ట్స్ అండ్ డిపాజిటెడ్ దెమ్ ఇన్ 3 బ్యాంక్స్ ఆఫరింగ్ సింపుల్ ఇంట్రెస్ట్ 4% 5% అండ్ 6% రెస్పెక్టివ్లీ ఎట్ ద ఎండ్ ఆఫ్ ఇయర్ ద ఇంట్రెస్ట్ రిసీవ్డ్ ఫ్రమ్ ఆల్ ద 3 బ్యాంక్స్ ఆర్ ఈక్వల్ సేమ్ హౌ మచ్ యాజ్ డిపాజిటెడ్ ఇన్ దోస్ 3 బ్యాంక్స్ అంటున్నాడు సో ఆ 3 బ్యాంక్స్లో ఎంత డిపాజిట్ చేశారు అని చెప్పి అడుగుతున్నాడు సో దీనిని ఆప్షన్ నుంచి చేస్తాను ఆప్షన్ నుంచి చేస్తే మనకి ఈజీగా ఉంటుంది చూడండి సో ఫస్ట్ కేసులో మనకి 1,50,000 ఇన్వెస్ట్ చేశాడు అంటే దీని యొక్క పర్సంటేజ్ ఎంత 4% సో దీంట్లో 4% 1% సారీ 10% అంటే మనకి 15,000 వస్తుంది 1% అంటే 1500 అంటే 4% ఒక వాల్యూ ఏమవుతుంది 4 ఇంటూ 15 అంటే మనకి 6,000 అవుతుంది ఇది ఫస్ట్ కేసు ఏబిసి అనుకుంటే అలాగే సెకండ్ కేసు ఇక్కడ 5% అంటే దీంట్లో 5% అనుకోవాలి మనం సో 10% యొక్క వాల్యూ ఏమవుతుంది మనకి 12,000 1% యొక్క వాల్యూ 1200 1200 ఇంటూ 5% కాబట్టి మనకి ఇది 6 ఇది కూడా 6,000 అవుతుంది మనకి ఇక్కడ అలాగే నెక్స్ట్ లాస్ట్ చూసుకుని ఇక్కడ 1 లాక్ ఉంది 1 లాక్ అంటే మనకి 6% కనుక్కోవాలి సో దీంట్లో 10% అంటే మనకి 10,000 1% అంటే మనకి 1,000 సో 6% కాబట్టి 6,000 అవుతుంది సో ఇక్కడ చూడండి మనకి
అన్ని కేసెస్ లో సేమ్ ఇంట్రెస్ట్ అనేది మనకి రావడం అనేది జరుగుతుంది. ఇక్కడ క్వశ్చన్ ఏమి ఇచ్చారు, ఎట్ ద ఎండ్ ఆఫ్ వన్ ఇయర్ ద ఇంట్రెస్ట్ రిసీవ్డ్ ఫ్రమ్ ఆల్ ద 3 బ్యాంక్స్ ఆర్ సేమ్. అన్ని బ్యాంక్స్ నుంచి మనకి సేమే వచ్చింది కదా, ఏ నుంచి బి నుంచి మరియు సేమ్ ఇంట్రెస్ట్ రేట్ డిఫరెంట్ ఉన్నా మనకి రావడం ఇంట్రెస్ట్ అనేది ఏదైతే ఉండదు రావడం అనేది సేమ్ వచ్చేసింది. హౌ మచ్ హ్యాస్ ఇన్వెస్టెడ్, సో ఇదే మనకి రైట్ ఆన్సర్ అవుతుంది. ఎందుకంటే ఆప్షన్ ఏ నుంచే మనకి అన్ని బ్యాంక్స్లలో ఏ బ్యాంక్ బి బ్యాంక్ మరియు సి బ్యాంక్ లో అన్ని బ్యాంక్ లో సేమ్ ఇంట్రెస్ట్ అనేది ఇవ్వడం అనేది జరుగుతుంది. సో ఇదే మనకి రైట్ ఆన్సర్ అవుతుంది. సో మిగతా చెక్ చేయండి, మీకు వేరేలాగా వస్తుంది. సో నెక్స్ట్ క్వశ్చన్ చూద్దాం. ఇది ఆప్షన్ నుంచి వెళ్ళినాం కాబట్టి ఈజీగా అయిపోయింది. సో నెక్స్ట్ క్వశ్చన్ చూద్దాం. ఏ సమ్ ఆఫ్ 2000 ఇన్వెస్టెడ్ ఎట్ 9.25% సింపుల్ ఇంట్రెస్ట్ పర్ యానమ్ ఫర్ 4 ఇయర్స్ విల్ ఈల్డ్ ఎన్ ఇంట్రెస్ట్ ఆఫ్. ఇక్కడ సింపుల్ ఇంట్రెస్ట్ అడుగుతున్నాడు. ప్రీవియస్ క్వశ్చన్ లో మనం చేసాము ఈ విధంగా 5.25% వచ్చింది కదా. సో అదే క్వశ్చన్ మోడల్లో ఇక్కడ కూడా ఉంది. సో ఇక్కడ మనకి సింపుల్ ఇంట్రెస్ట్ అడుగుతున్నాడు. దీని యొక్క ఆన్సర్ అనేది కమెంట్ బాక్స్లో పెట్టండి మీరు చేసి. సో నేను ప్రతి వీడియోలో 1 or 2 క్వశ్చన్స్ మీకు సాల్వ్ చేసి వాటి యొక్క ఆన్సర్ అనేది కమెంట్ బాక్స్లో పెట్టమని చెప్తున్నాను. ఎవరు కూడా కమెంట్ బాక్స్లో మీ యొక్క ఆన్సర్ అనేది పెట్టట్లేరు. సో మీకు పెడితే మీకు కాన్సెప్ట్ అనేది కొంచెమైనా అర్థమవుతుంది. సో మీకు వచ్చిన మీ చేసే క్వశ్చన్ అనేది మీకు అర్థమవుతుంది. సో తప్పకుండా కమెంట్ ఇప్పుడైనా ఈ ఆన్సర్ ఈ క్వశ్చన్కి మీరు ఆన్సర్ అనేది కమెంట్ చేస్తారని చెప్పి నేను అనుకుంటున్నాను. సో నెక్స్ట్ క్వశ్చన్ చూద్దాం. సో టైమ్ అండ్ వర్క్కి సంబంధించిన క్వశ్చన్. ట్యాబ్ ఏ అండ్ బి కెన్ ఫిల్ ఏ ట్యాంక్ ఇన్ 5 అవర్స్ అండ్ 20 అవర్స్ రెస్పెక్టివ్లీ. ట్యాబ్ సి కెన్ ఎంప్టీ ద సేమ్ ట్యాంక్ సేమ్ ఫిల్డ్ ట్యాంక్ ఇన్ 10 అవర్స్. ఇఫ్ ఆల్ ద 3 ట్యాబ్స్ ఆర్ ఓపెన్డ్ సైమల్టేనియస్లీ హౌ మచ్ టైమ్ విల్ ఇట్ టేక్ టు ఫిల్ ద ట్యాంక్ కంప్లీట్లీ. సో ఇక్కడ వచ్చేసి ట్యాప్ ఏ ఏం చేస్తుంది, ఒక ట్యాంక్ని 5 అవర్స్లో, అలాగే ట్యాప్ బి వచ్చేసి ఒక ట్యాంక్ని 20 అవర్స్లో ఫిల్ చేస్తున్నాయంటే, ఇక్కడ ప్లస్ సింబల్ ఎందుకు ఇండికేట్ చేస్తున్నాయంటే ఫిల్ చేస్తుంది అని కాబట్టి ఇది ప్లస్ సింబల్ ఇండికేట్ చేస్తున్నాను. అలాగే ఇంకొక ట్యాప్ వచ్చేసి ఎంటీ చేస్తుంది అంట 10 అవర్స్. ఒక ట్యాంక్ నిండుగా ఉన్న ట్యాంక్ని ఖాళీ చేయడానికి ఇంకో ట్యాప్ సి అనేది 10 అవర్స్ తీసుకుంటుంది అంటున్నాడు. ఓవరాల్గా 3 ట్యాప్స్ని సైమల్టేనియస్గా మనకి ఒకటేసారి 3 ట్యాప్స్ని ఓపెన్ చేసినప్పుడు ఖాళీగా ఉన్న ట్యాంక్ ఫిల్ అవ్వడానికి ఎంత టైం పడుతుంది అంటున్నాడు. సో ఇక్కడ 5, 20, 10కి ఎల్సిఎం ఎంత అవుతుంది మనకి, ఇక్కడ 60 అవుతుంది ఎల్సిఎం అనేది. 60 అంటే ఇది ఎన్ని టైమ్స్ పోతుంది, 12 టైమ్స్ పోతుంది, ఇది 3 టైమ్స్ పోతుంది, ఇక్కడ వచ్చేసి మనకి 6 టైమ్స్ పోతుంది. ఇది 2 ప్లస్, ఇది మైనస్, ఎందుకంటే ఇది ఎంటీ చేస్తుంది కాబట్టి. సో ఫస్ట్ ఈ రెండింటిని సమ్ చేయండి. 15 ఇక్కడ 6 తీసామనుకోండి ఎంత వస్తుంది మనకి, 9 అనేది వస్తుంది. 9 అనేది ఏంటి, ప్లస్ అవుతుంది. ప్లస్ అవుతుంది కాబట్టి ఓవరాల్గా 3 ట్యాప్స్ ఓపెన్ చేసినప్పుడు మనకి ఆ ట్యాంక్ అనేది డెఫినెట్గా మనకి ఫిల్ అవుతుంది, నిండుతుంది. ఇన్ కేస్ ఇక్కడ మనకి నెగిటివ్ వచ్చింది అనుకోండి, వీటి సమ్ చేసిన తర్వాత మనకి నెగిటివ్ వాల్యూ కనుక వస్తే ట్యాంక్ ఎంత టైం పడుతుంది ఫిల్ అవ్వడానికి అన్నప్పుడు సిఎన్డి అనేది ఆన్సర్ అవుతుంది. ఎందుకంటే ఇక్కడ నెగిటివ్ వచ్చినప్పుడు ఏంటిది ఖాళీ చేస్తుంది అని చెప్పి 3 ట్యాప్స్ ఒకటేసారి ఓపెన్ చేసినప్పుడు ఎంటీ చేస్తుంది లేదా ఖాళీ చేస్తుంది అని చెప్పి అర్థం వస్తుంది. అందుకనే ఫస్ట్ ఇక్కడ మనకి ఫిల్ చేస్తుంది అని క్వశ్చన్లో అడిగాడు అనుకోండి, వీటి సమ్ చేయండి, పాజిటివ్ వస్తే సొల్యూషన్ చేయండి. ఇన్ కేస్ మనకి నెగిటివ్ వచ్చింది అనుకోండి ఆప్షన్లో మనకి సిఎన్డి కెన్ నాట్ బి డిటర్మైన్ కూడా ఆప్షన్ అనేది ఉంటుంది, అప్పుడు దానికి రైట్ ఆన్సర్ పెట్టేయండి. సో ఓవరాల్ ఈ క్వశ్చన్కి చూసుకుంటే మనకి 12 + 3 = 15, 15 - 6 అంటే 9, అంటే 6 by 9 60 by 9 ఓవరాల్ టైం. సో 3 3 - 3 20 - సో 20 by 3 అంటే మనకి ఎంత, 16 2 by 3 అవర్స్. సో ఓవరాల్గా 3 ట్యాప్స్ అనేవి ట్యాంక్ని ఫిల్ చేయడానికి 16 2 by 3 అవర్స్ పడుతుంది. సో ఇక్కడ మనకి ఆప్షన్లో కొంచెం రాంగ్ మిస్ప్రింట్ అయినట్టు 16 2 by 3 అవర్స్ అనేది పడుతుంది. సారీ ఆప్షన్లో రాంగా, లేకపోతే ఒకసారి 1 సెకండ్ ఐ విల్ చెక్. యా 20 by 3 అవర్స్ అనేది పడుతుంది. 20 by 3 అంటే 6 అవర్స్ అప్రాక్సిమేట్లీ. సో 20 by 3 అవర్స్, ఆప్షన్ బి అనేది రైట్ ఆన్సర్ అవుతుంది. ఆప్షన్ బి ఉంది ఇక్కడ, సారీ చూడలేదు. సో ఆప్షన్ బి అనేది రైట్ ఆన్సర్ అవుతుంది. సో ఇది సాల్వ్ చేయాల్సి, ఇది రాంగ్ ఇక్కడ. సో ఆప్షన్ బి 20 by 3 అవర్స్ పడుతుంది. సో నెక్స్ట్ క్వశ్చన్ చూద్దాం. ఏ ట్యాంక్
can fill by two taps A and B in 8 hours and 10 hours respectively. The full tank can be emptied by third tap 12 hours. If all the three taps are turned on at the same time, in how much time will the empty tank can be filled? Same as it is previous question lagane idi kuda undi. So tap A vachesi manaki 8 hours lo, alage tap B vachesi 10 hours lo oka tank ni fill chestundanta. Ade simultaneously tap 3 anedi ade tank ni 12 hours lo empty chestundi antunnadu. Next em antunnadu, ee moodu taps ni okate sari odilinappudu open chesinappudu aa tank ni ఫిల్ చేయడానికి ఎంత టైం పడుతుంది అంటున్నాడు. సో సేమ్ ప్రీవియస్ క్వశ్చన్ లాగానే ఇది కూడా మీరు కమెంట్ బాక్స్లో కమెంట్ చేయండి. సో ఈరోజు నేను 2 క్వశ్చన్స్ ఇచ్చాను, ఈ కమెంట్ బాక్స్లో మీరు తప్పకుండా వీడియోకి ఆన్సర్ అనేది కమెంట్ చేయండి ఫ్రెండ్స్. సో నెక్స్ట్ క్వశ్చన్లోకి వెళ్దాం. సో ఫ్రెండ్స్ నెక్స్ట్ క్వశ్చన్ చూడండి. ఇన్ ఏ కంపెనీ 12 ఎంప్లాయీస్ కెన్ మేక్ 111 క్యాండిల్స్ ఇన్ ద గివెన్ టైం. హౌ మెనీ people are to be employed to make 148 candles. So oka company lo 12 employees 111 candles chestaranta, ade 148 candles cheyali ante so entha mandi kavali ani cheppi adugutunnadu manaki. So just em lo vitini cross multiply cheyandi saripothundi. 148 into 24 12 divided by 11 111. So ikkada manaki calculation chudandi, 37 3 టైమ్స్ పోతుంది, 37 4 టైమ్స్ పోతుంది. నెక్స్ట్ 3 వన్స్ ఆ 3 ఫోర్స్ ఆ, ఫైనల్ గా 4 ఇంటూ 4 దట్ ఈస్ ఈక్వల్ టు 16. సో ఇది మనకి ఈ విధంగా క్రాస్ మల్టిప్లై చేసి, ఇలా కాకుండా ఫార్ములా వైజ్ ఏ విధంగా ఉంటుందంటే నెంబర్ ఆఫ్ ఎంప్లాయీస్ ఎంతైతే ఉంటారో డివైడెడ్ బై వర్క్ అన్నమాట. నెంబర్ ఆఫ్ పర్సన్స్ డివైడెడ్ బై వర్క్ పీ వన్ డబ్ల్యూ వన్ ఈజ్ ఈక్వల్ టు పీ టూ డబ్ల్యూ టూ డబ్ల్యూ టూ. सो पी वन एंत 12 एंप्लाइज 111 कैंडिल्स अलागे एंत मंदी चेस्तारु 148 कैंडिल्स क्वेश्चन मन की इकड़ा चेसिना मन की 37 3 जा 37 4 जा 3 1 जा 3 4 जा फाइनल गा मन की एक्स इज ईक्वल टू 16 अनेदी रावाली. 16 एंप्लाइज कैन मेक 148 कैंडिल्स. सो ऑप्शन बी अनेदी राइट आंसर अवुतुंदी. सो नेक्स्ट क्वेश्चन चूद्दाम. సో ఒక చిన్న మాట ఫ్రెండ్స్ మళ్ళీ చెప్తున్నాను, ఎవరైతే ఈ క్వశ్చన్స్ డైరెక్ట్గా వింటారో వాళ్ళు అలవాటు లేని వాళ్ళు చేయడం కొంచెం డిఫికల్ట్ అవుతుంది వాళ్ళకి. అందుకనే నేను చెప్పాను బేసిక్ టు అడ్వాన్స్ బ్యాచ్ అనేది స్టార్ట్ అవుతుంది. సో బేసిక్ టు అడ్వాన్స్ లెవెల్లో మనకి అర్థమెటిక్ ప్లస్ ప్యూర్ మ్యాథ్స్ అనేది చెప్పడం జరుగుతుంది. అర్థమెటిక్ ప్లస్ ప్యూర్ మ్యాథ్స్. సో తప్పకుండా ఈ బ్యాచ్లో జాయిన్ అవ్వండి. ఫిబ్రవరి 10th నుంచి ఈ బ్యాచ్ అనేది స్టార్ట్ అవుతుంది. సో మీకు ఎలాంటి డౌట్స్ ఉన్నా స్టార్టింగ్లో చెప్పాను మళ్ళీ చెప్తున్నాను, ఈ నెంబర్కి కాల్ చేసి జాయిన్ అవ్వండి లేదా ఈ నెంబర్కి వాట్సాప్ చేయండి, నేను మీకు డీటెయిల్స్ అనేది ప్రొవైడ్ చేయడం అనేది జరుగుతుంది. సో ఇక్కడ క్వశ్చన్ చూడండి. రీటా అండ్ మీనా టుగెదర్ కంప్లీట్ ది సర్టెన్ జాబ్ ఇన్ 10 డేస్. సో రీటా ఆర్ ప్లస్ మీనా వీళ్ళిద్దరు కలిసి ఒక పనిని 10 డేస్లో ఫినిష్ చేస్తారంట. అండ్ అలాగే రీటా అలోన్ కెన్ కంప్లీట్ ద సేమ్ జాబ్ ఇన్ 15 డేస్. రీటా ఒక్కతే ఆ పనిని కంప్లీట్గా 15 డేస్లో ఫినిష్ చేస్తుంది అంట. హౌ మెనీ డేస్ కెన్ మీనా అలోన్ కంప్లీట్లీ వర్క్? సో మీనా ఒక్కతే ఆ పనిని ఎన్ని రోజుల్లో చేస్తుంది అని చెప్పి అడుగుతున్నారు. ఇక్కడ మనకి ఎల్సీఎం ఏమవుతుంది, 30 అవుతుంది టోటల్ వర్క్ వచ్చేసి. ఇక్కడ 3 టైమ్స్ పోతుంది, ఇక్కడ 2 టైమ్స్ పోతుంది. సో ఇక్కడ 2 టైమ్స్ అనేది ఏంటిది, మనకి 2 యూనిట్స్ వర్క్ ఎవరు చేస్తారు, రీనా అనే ఆమె చేస్తుంది. ఈ 3 యూనిట్స్ వర్క్ వాళ్ళు రీనా ప్లస్ రీటా ప్లస్ మీనా. సో మనకి మీనా వర్క్ రావాలి అంటే దీంట్లో 2 తీసామనుకోండి, ఈ 1 యూనిట్ వర్క్ ఎవరైతే ఉంటారో మీనా చేస్తారని చెప్పి అర్థం. సో ఓవరాల్గా టోటల్ వర్క్ ఎంత ఉంది, 30. సో పర్ డేకి ఎన్ని యూనిట్స్ వర్క్ చేస్తుంది మీనా అనేమో, 1 యూనిట్ వర్క్. సో 30 యూనిట్స్ వర్క్ని మనకి డైలీ 1 యూనిట్ చేసి ఎన్ని డేస్ పడుతుంది, 30 డేస్ తీసుకుంటుంది. మీనా అలోన్ కెన్ డూ ఇన్ 30 డేస్. సో 30 డేస్లో మీనా అనే ఆమె అలోన్గా వర్క్ చేయడం అనేది జరుగుతుంది. సో ఈ వీడియోలో లాస్ట్ క్వశ్చన్ చూద్దాం ఫ్రెండ్స్. సో ఇది కూడా మనకి మోస్ట్ రిపీటెడ్ అడుగుతున్న మెథడ్. రత్న అండ్ సంజు కెన్ కంప్లీట్ ఏ టాస్క్ ఇండివిజువల్లీ ఇన్ 18 అవర్స్ అండ్ 60 అవర్స్ రెస్పెక్టివ్లీ.
Ratna starts working on the task and worked for 3 days. He then takes a break for 5 days, during which Sanju works. The pattern is continued till the task is completed. How many days did it take in all to complete the task? So Ratna వచ్చేసి 18 డేస్ లో ఒక వర్క్ ని ఫినిష్ చేస్తుందంట, సంజు వచ్చేసి సేమ్ అదే వర్క్ ని 60 డేస్ లో ఫినిష్ చేస్తుందంట. సో టోటల్ వీళ్ళ యొక్క ఓవరాల్ టోటల్ వర్క్ ఎంత అవుతుంది? 180 అవుతుంది. సో 180 ని ఇక్కడ తీసుకుంటే 10 టైమ్స్ పోతుంది, ఇక్కడ తీసుకుంటే మనకి 3 టైమ్స్ పోతుంది. సో మనకి నెక్స్ట్ ఏమంటున్నాడు, రత్న స్టార్ట్స్ వర్కింగ్ ఆన్ ద టాస్క్ అండ్ వర్క్డ్ ఫర్ 3 డేస్. సో వర్క్ వచ్చేసి రత్న స్టార్ట్ చేసిందంట, ఎన్ని డేస్ చేసిందంట? 3 డేస్ చేసింది. సో ఈమె 1 డే యొక్క వర్క్ ఎంత? 10. సో 3 డేస్కి 30 యూనిట్స్ వర్క్ చేస్తుంది. సో 3 అనేది ఏంటి? 3 డేస్. ఈ 10 అనేది పర్ యూనిట్కి చేసే వర్క్. సో 30 యూనిట్స్ వర్క్. సో రిమైనింగ్ ఏంటిది? హీ టేక్స్ ఏ బ్రేక్ ఫర్ 5 డేస్. సో రత్న అనే ఆమె 5 డేస్ బ్రేక్ తీసుకుంటుంది అంటే, ఈ 5 డేస్ బ్రేక్ తీసుకున్న టైంలో సంజు వర్క్ చేస్తుంది అంటున్నాడు. సంజు ఎన్ని యూనిట్ల వర్క్ చేస్తుంది? 5 డేస్కి పర్ డే ఎంత? 3 యూనిట్స్, అంటే 15. ఇది టోటల్ ఎంత అవుతుంది? 48 యూనిట్స్. అంటే ఓవరాల్గా మనకి వీళ్ళిద్దరూ ఆల్టర్నేట్గా తీసుకుంటే టోటల్ 8 డేస్. ఈ 8 డేస్కి టోటల్ వర్క్ వచ్చేసి 45 యూనిట్స్ వర్క్ అనేది కంప్లీట్ అవుతుంది. సేమ్ ఇదే ఇంకేమంటున్నాడు, ద ప్యాటర్న్ ఈస్ కంటిన్యూ టిల్ ద వర్క్ ఈస్ ఫినిష్. సేమ్ ఇదే ప్యాటర్న్లో వర్క్ అనేది కంటిన్యూ చేస్తే టాస్క్ కంప్లీట్ అయ్యేంత వరకు ఎంత టైం పడుతుందని చెప్పి అడుగుతున్నాడు. సో 8 డేస్లో 48 డేస్ వర్క్ అయిపోయింది. సో మనకి వర్క్ ఎంత ఉంది యాక్చువల్గా? 180 డివైడెడ్ బై 45 చేసామనుకోండి, సో 4 వస్తుంది. ఈ 4 మనకి 4 ఇంటూ 8 డేస్, ఎందుకంటే 48 యూనిట్స్ వర్క్ వచ్చేసి 8 డేస్లో కంప్లీట్ అవుతుంది. సో మనకి దీన్ని డివైడ్ చేసే 4 వచ్చింది కాబట్టి ఇంటూ మనకి 8 చేయండి సరిపోతుంది. దట్ ఈస్ 32 డేస్ పడుతుంది ఓవరాల్ వర్క్ అనేది ఫినిష్ అవ్వడానికి. లేదా ఈ 80 డేస్కి 45 యూనిట్స్ వర్క్ కంప్లీట్ అయితే 180 యూనిట్స్ కంప్లీట్ అవ్వడానికి ఎంత టైం పడుతుంది అన్న మనకి సేమ్ ఆన్సర్ రావడం జరుగుతుంది. సో 180 ఇంటూ 8 డివైడెడ్ బై 45 వన్స్ 45 ఫోర్స్ దట్ ఈస్ ఈక్వల్ టు 32 డేస్. సో ఆప్షన్ వచ్చేసి ఆప్షన్ బి అనేది రైట్ ఆన్సర్. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. ఈవినింగ్ నుంచి తప్పకుండా లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. సో కాకపోతే నా నుంచి మీకు ఒక రిక్వెస్ట్ ఫ్రెండ్స్, ఈ వీడియోని తప్పకుండా మీ ఫ్రెండ్స్ ఎవరైతే ప్రిపేర్ అవుతున్నారో వాళ్ళకి షేర్ చేయండి. అలాగే ఈ ఛానల్కి ఎవరైతే ఫస్ట్ టైం విజిట్ చేస్తున్నారో తప్పకుండా సబ్స్క్రైబ్ అవ్వండి. అండ్ అలాగే నేను 1 or 2 క్వశ్చన్స్ మీకు ఏదైతే సాల్వ్ చేసి కమెంట్ చేయమని చెప్తున్నానో వాటిని తప్పకుండా మీరు ట్రై చేయండి ఫ్రెండ్స్. సో ట్రై చేస్తే మీ కాన్సెప్ట్ అనేది బిల్డ్ అవుతుంది. సో తప్పకుండా వాటి యొక్క ఆన్సర్ అనేది కమెంట్ బాక్స్లో కమెంట్ చేయండి. సో ఫైనల్గా ఈ వీడియో లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, కొత్తగా ఎవరైతే వచ్చిండో సబ్స్క్రైబ్ అవ్వండి. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో ఫ్రెండ్స్.